바람이 장난 아니에요. 여기가 원래 바람이 많이 불기로 좀 유명해요. 저는 여기 올 때마다 항상 바람이 불었던 것 같거든요. 오늘 제가 딱 온 이 시간대가 가장 바람이 많이 부는 시간대입니다. 여기 이렇게 낮 시간에 바람이 엄청 불고요. 해가 지면서부터 바람이 좀 잦아들거든요. 어닝을 쳐보려고 했는데 아무래도 혹시나 하는 마음에 그냥 좀 쉬었다가 이따가 어닝을 치겠습니다. 차 안으로 들어왔습니다. 오늘따라 바람이 너무 많이 부네. 지금 이게 흔들리시는 거 보이죠? 차가 흔들릴 정도로 바람이 불고 있고요. 차 아닌데도 바람 소리가 들릴 정도입니다. 저녁까지 기다리더라도 어닝은 바람이 좀 잦아진 다음에 피는 게 나을 것 같습니다. 바람 방향을 좀 등지는 게 나을 것 같아서 차 방향도 바꿔뒀거든요. 좀 차 안에서 쉬었다가 천천히 할게요. 제가 코로나에 걸린 지 얼마 안 됐어요. 나름 집에서 짧은 기간 격리도 했고 이런 특별히 아픈 증상이 거의 없어가지고 나오긴 했는데 혹시라도 아플 수 있으니까 오늘은 좀 천천히 세팅을 해보려고 하거든요. 차에서 좀 더 쉬겠습니다. 지금 해가 다 넘어갔습니다. 바람이 좀 잦아들어서 얼른 서둘러서 설치를 할게요. 너무 춥다. 아니 이 간단한 거를 아까 너무 바람 불어서 무서워가지고 못 쳤어요.
뭔가 조금 허무하네요. 제가 여기에 거의 2시 반쯤 왔는데 지금 7시 반입니다. 거의 한 3시간을 넘게 기다렸다가 설치했다가 괴고 다시 접고 정리하니까 벌써 시간이 이렇게나 흘렀네요. 그래도 뭔가 집에 가긴 너무 아쉬우니까 맛있게 저녁을 먹어보겠습니다. 배가 너무 고파. 바람 많이 도네. 어제 직접 고사리를 무쳤어요. 오!
딸기 엄청 크죠? 요즘 저의 행복입니다. 음, 음. 이 킹스베리 딸기가 은은한 복숭아 향이 난대요. 그래서 처음 먹어봤는데 정말 맛있습니다. 딸기가 크고 삐쭉한 게 특징인 것 같아요. 진짜 맛있다. 자다가 기침하는 게 제일 힘들더라고요. 그래서 따뜻한 물을 보온병에 담아 놓으려고 합니다. 제가 이 가습기를 재작년에 샀어요. 벌써 2번의 겨울을 이 가습기랑 같이 보냈는데 만족도가 진짜 너무 좋습니다. 저는 기관지가 약한 편이라서 히터 바람 쐬고 자면은 다음날 이렇게 목이 좀 불편할 때가 많았거든요. 그럴 땐 어김없이 제가 가습기를 켜지 않고 잤을 때더라고요. 겨울에는 얘가 꼭 있어야 합니다. 오늘은 가습기가 좀 가까이 있어야 될 것 같아서 여기다 두고 자겠습니다. 오늘도 역시 바람이 조금 불고 있어요. 어닝을 쳤으면 아마 좀 고생을 하게 됐을 것 같습니다. 이렇게 혼자 지내면은 쓰레기가 많이 나오지 않아요. 그래서 저 같은 경우는 이렇게 재활용
할 거 얼마 안 되니까 보통 재활용은 집으로 가져가고, 일반 쓰레기 같은 경우는 집으로 가져갈 때도 있고 아니면은 지역 쓰레기 봉투를 사서 지역에다가 버리고 가는 경우도 있어요. 사실은 어저께 이곳에 왔을 때 제가 원래 이곳에 머물 때 있는 장소보다 조금 더 깊숙이 들어와서 오늘 자리를 잡았었거든요. 원래 머물던 곳에 쓰레기들이 정말 그대로 있더라고요. 여기는 주변에 주택가가 없고 되게 한적한 곳이어서 아무래도 올 때마다 사람들도 많이 없었어요. 그래서 이렇게 쓰레기나 이런 오염된 거를 본 적이 없는데, 그런데 이번에 왔을 때 저렇게 쓰레기들이 버려져 있는 걸 보니까 솔직히 어저께 좀 기분이 그렇게 좋지는 않았습니다. 오늘 아침에 일어나서 밖을 봤는데 저 쓰레기 틈에 무슨 음식물이 있는지 새들이 모여서 거기서 뭘 먹더라고요. 도저히 안 될 것 같아서 잠깐 저기를 좀 치우고 와야 될 것 같습니다. 생각보다 쓰레기가 진짜 많았어요. 밤새 새들이 다 쪼아대가지고 어제 있던 쓰레기, 그래도 좀 뭉쳐있던 그 쓰레기들이 다 여기저기 흩어져 있었고요. 심지어 애기 기저귀까지 있어요. 기저귀를 차는 아이가 있는 걸 봐서 제 나이 또래거나 전후가 될 것 같은데, 진짜 그분들은 다시는 이곳에 오지 않았으면 좋겠습니다. 저는 쓰레기 봉투에 보면은 지역 쓰레기 봉투가 있어요. 이게 충주 이천이네. 이거는 이제 하남시, 제가 혹시 버릴 곳을 못 찾으면은 집으로 가져가면 되니까. 이것도 있고. 이건 원주 거예요. 제가 이 원주를 자주 오니까 아무래도 여러 개를 사두고. 이거는 그냥 일반 봉투. 그 다음에 요거는 투명 비닐봉투인데 좀 큰 사이즈예요. 마트 가면 팔거든요. 재활용은 이제 투명한 봉투에 버리면 되니까 이렇게 해서 제가 항상 가지고 다닙니다. 많은 분들이 실제로 이렇게 해야 될 것을 잘 지키면서 지내고 계십니다. 하지만 일부 그런 몰상식한 분들이 저렇게 하고 다니시는 거거든요. 절대 그러면 안 되거든요. 제가 이곳에 왔던 처음 왔던 그 기억이 너무 좋아서 이곳을 참 좋아하는데, 진짜 속상하다. 아침을 먹으려고 했는데 진짜 입맛이 뚝 떨어졌어요.
그냥 집에 가려고 했는데 제가 아침 먹고 약을 먹어야 합니다. 왜 이렇게 벌레가 있어? 죽였네. 너무 물가라서 그런가? 딸기가 너무 향긋한 냄새가 나서 좀 뚜껑을 열기가 약간 두려워요. Turned you down and you disagree. We've been on and off, you were never mine to keep. So many times that I have cried. 원래는 오늘 캠핑하면서 여러분들에게 새로운 제품들을 몇 가지 보여드릴 계획이었는데 강풍 이슈가 생기는 바람에 아쉽게 그렇게 하지는 못했습니다. 그래도 제가 계속 집에만 있다가 이렇게 나오게 되니까 그래도 굉장히 좀 가슴이 뻥 뚫리는 그런 기분이 들기도 했습니다. 안타까운 상황들을 보기도 했지만 그래도 깨끗이 치우고 나니까 네, 기분이 또 한결 가벼워진 것 같아요. 오늘도 영상을 끝까지 시청해 주셔서 감사합니다. 다음 영상에서 또 봐요. 안녕.